구독자 이벤트 있습니다. 지금 나오는 화면 확인해 주시고요. 최대한 구독자분들과 많이 나눌 수 있도록 이벤트를 준비하고 있으니까요. 아직 구독 까먹으신 분들 구독 눌러주시고 이 기회에 저와 소통할 겸 가볍게 이벤트도 참여해 보세요. 안녕하세요, 발품남입니다. 오늘 리뷰할 제품 에디파이어의 완전 오픈형 이어폰 2종 컴포 C와 컴포 플렉스 준비했습니다. 제가 요즘에 가장 많이 쓰는 이어폰이 이어클립형 이어폰인데요. 가볍게 러닝할 때나 자전거 탈 때 이거보다 좋은 형태가 이제 더 있나 싶을 정도로 역대급 착용감을 보여줍니다. 또한 외부 소음을 들을 수 있다는 점에서 특히나 운동용으로 쓸 때 보다 안전하게 사용할 수가 있죠. 하지만 완벽한 제품은 없듯 이런 이어폰의 설계에 단점도 물론 있는데요. 그건 테스트하면서 차차 말씀드리도록 하고요. 기존 직구로만 만나볼 수 있었던 에디파이어 제품들이 최근 정식 발매가 되면서 에디파이어를 평소에도 좋아했던 저로서는 반가운 제품들이 많이 나오고 있어서 잘 즐기고 있는데요. 이번에는 에디파이어에서 처음 선보이는 이어클립형 그리고 이어후크형 이어폰이 나왔습니다. 이 두 가지의 제품 2주 정도 실사용 해보면서 각 제품의 특징을 비교해보면서 살펴보도록 할 거고요. 다른 제품군과 비교했을 때는 또 어땠을지, 그리고 이 모델 각각 어떤 분들에게 잘 어울리는 모델일지 하나씩 말씀드려보도록 하겠습니다. 그럼 바로 출발해보시죠. 자, 디자인부터 살펴볼게요. 먼저 에디파이어 컴포 C입니다. 요즘 대세 디자인이죠. 이어클립형 디자인을 하고 있고요. 색상은 꽤 다양하게 출시가 됐습니다. 그린, 블랙, 스타라이트, 핑크. 여기 보이는 모델에서 블랙 모델 하나 더 추가됐다 보시면 되겠고요. 케이스는 다른 모델과 비교했을 때 살짝 더 크게 출시가 됐습니다. 그리고 케이스의 외관은 상단을 보시면 여기 에디파이어 로고가 보이고요. 전체적으로는 펄이 들어간 유광으로 마감이 되어 있습니다. 그리고 힌지 퀄리티나 마감의 디테일을 살펴보면 상당히 좋은 걸 확인할 수가 있습니다. 케이스와 이어버드의 색상은 동일하게 통일이 되어 있고요. 이어버드 또한 살짝은 크게 디자인되어 있죠. 대신 그만큼 음질에 있어서는 강점이 더 많은데 이건 잠시 후에 추가로 설명드리도록 할게요. 또 재밌는 게 이 유연한 재질, 이 브릿지 위에 이어버드와 동일한 소재로 표면 처리를 한 번 더 해줬습니다. 보통은 실리콘 소재를 그대로 노출하는데 이렇게 전체적으로 통일된 질감으로 마감을 해주니까 확실히 더 고급스러운 느낌이 들죠. 그리고 이 모델은 양쪽 유닛에 좌우 구분이 없습니다. 귀에 착용할 때나 케이스에 꽂을 때 왼쪽이든 오른쪽이든 아무데나 맞게 껴 넣어주면 되고요. 그 말은 두 유닛이 동일한 디자인으로 제작이 되어 있고 착용 시에는 자동 인식 기능에 의해서 좌우가 자동으로 설정되는 방식입니다. 이어클립형 이어폰의 특성상 직관적으로 좌우 구분이 어렵다는 문제를 잘 보완해준 재밌는 기능이죠. 다음은 착용감입니다. 특히나 귀가 큰 사용자에게는 보다 편안한 착용감이 특징이고요. 사실 저한테는 사이즈가 크던 작던 이어클립형 이어폰은 모두 편하게 잘 착용하고 있습니다. 그리고 이 모델은요, 인체 공학적으로 굴곡지게 디자인이 되어 있어서 착용 후에는 세게 흔들어도 잘 빠지지 않는다는 장점도 있고요. 이런 귀걸이 혹은 귀찌 느낌의 디자인을 저는 개인적으로는 좋아하는데요. 컬러만 잘 맞춰도 패션 포인트로 살려볼 수가 있습니다. 물론 반대로 생각하면 다소 튈 수 있는 디자인으로 인해서 호불호는 좀 갈릴 수도 있겠죠. 참고로 이런 이어폰류의 착용 팁을 드리자면 이어폰은 자고로 스피커와 귓구멍이 가까울수록 음질이 좋을 수밖에 없는데 이어클립형은 그런 의미에서 착용 방식에 따른 음질의 편차가 있습니다. 초기에 음악을 들어보면서 어떻게 위치와 방향을 잡았을 때 가장 잘 들리는지 각도나 방향 세팅 잘 해보시고요. 저 개인적으로는 이런 식으로 위치를 잡고 귓구멍으로 한 번 더 밀어넣는 방식으로 착용해서 들었을 때 가장 음질이 좋더라고요. 터치는 이 브릿지 부분 아무 곳이나 툭툭 쳐주시면 되고요. 오작동 방지를 위해서 한 번 터치는 제공되지 않고 두 번, 세 번 터치를 통해서 조작할 수가 있습니다. 앱에서 터치에 따른 조작 방법을 변경할 수도 있고 터치 민감도가 좀 떨어진다고 느껴진다면 터치 민감도를 변경할 수도 있습니다. 반대로 민감도를 너무 올리면 운동할 때 여기저기 좀 눌리면서 오작동이 날 수도 있으니까 적절한 민감도를 찾아보시는 걸 권장드리고요. 다음은 컴포 플렉스입니다. 색상은 화이트 그리고 블랙 두 가지가 출시가 됐고요. 전체적으로 심플한 컬러에 터치부는 비슷하면서도 좀 다른 색상으로 포인트를 주었고요. 이 터치부는 약간 크롬 느낌이 나는 그런 재질로 마감을 해 주었네요. 그리고 표면은 이 로고와 함께 표면 질감을 캔버스 느낌의 질감으로 잘 살려줬습니다. 다음은 이어버드인데요. 동일하게 심플한 컬러에 포인트를 주었고요. 이 얇고 유연한 브릿지로 인해서 가동성이 좋습니다. 게다가 스피커 쪽을 보시면 이렇게 관절을 만들어서 좀 더 다양한 귀 사이즈에 맞춰서 착용할 수 있도록 설계가 되어 있어요. 확실히 저가 이어폰과는 다른 디테일한 설계죠.
그래서 착용하고 나서 디테일하게 귀에 좀 더 가깝게 각도를 한 번 더 조절할 수가 있겠죠. 브릿지 또한 얇고 부드러워서 착용감은 정말 편했고요. 참고로 안경이나 고글을 착용하는 분들은 이런 이어 후크형 이어폰은 간섭이 아예 없다고 볼 수는 없으니까 안경이나 고글을 쓰는 분들은 이어 클립형 이어폰을 추천드려요. 자, 주요 특징 및 스펙도 살펴볼게요. 먼저 이어 클립형 이어폰입니다. 완전 오픈형 모델인 만큼 큰 사이즈의 드라이버가 탑재됐어요. 12mm의 다이나믹 드라이버, 그리고 최신 블루투스 5.4 버전을 지원합니다. 또한 착용 감지 센서가 탑재가 되어 있어서 이어폰을 벗으면 음악이 자동으로 일시 정지되고 착용하면 자동으로 다시 재개됩니다. 말씀드렸듯 좌우 자동 인식 기능이 있어서 유닛의 좌우 구분 없이 자유롭게 착용할 수가 있고요. 스마트폰, 태블릿, 스마트폰이나 노트북 이런 식으로 동시 2대 연결이 가능한 멀티포인트 지원하고요. 이어폰 단독 최대 7시간 사용할 수가 있습니다. IP56등급의 방수를 지원해서 운동용으로도 적합하고요. 그리고 또 독특한 기능이 앱 연동 시에 제공되는 물기 털기 기능이 있습니다. 옛날에 스마트폰 물 빼는 어플 유행했던 적이 있는데 그거와 비슷한 원리고요. 최대 음량의 고주파 소리를 내서 물기를 털어내는 방식이에요. 비 오는 날 착용하고 나서 음질이 살짝 먹먹해졌다 싶을 때 활용해 보시면 되겠습니다. 그리고 완전 오픈형 이어폰이니만큼 노이즈 캔슬링 당연히 지원되지 않는다는 점 참고하시고요. 다음은 컴포 플렉스입니다. 비슷한 스펙은 건너뛰고 다른 특성들만 짚어볼게요. 사이즈가 큰 만큼 훨씬 긴 사용시간을 자랑하고요. 케이스 포함 40시간으로 이틀에 가까운 사용시간을 자랑하죠. 14.2mm의 더 큰 드라이버를 탑재했고요. 2개의 마이크와 AI 알고리즘 통화 기능을 탑재해서 통화 품질에도 강점을 가진 제품이었는데요. 이거 잠시 후에 살펴보도록 하고요. 멀티포인트 지원하고요. 생활 방수도 지원을 합니다. 게다가 이 모델은요, 고해상도 LD 코덱을 지원한다는 것도 매력적이네요. 전체적으로 스펙만 본다면 컴포플렉스의 상위 스펙이 좀 더 많이 들어가 있네요. 각 제품의 특성이 비슷하면서도 용도가 또 다르기 때문에 취향에 맞춰서 골라보시면 되겠습니다. 자, 다음으로는 음질 컴포 C 먼저 살펴보도록 할게요. 최근 들었던 완전 오픈형 모델 중에서 가장 좋았어요. 에디파이어는 스피커도 꽤 오랫동안 생산했기 때문에 하드웨어나 튜닝 기술의 노하우도 잘 갖고 있죠. 그 짬바를 잘 느껴볼 수가 있었고요. 물론 커널형 이어폰들과 비교를 하면 기대 이상의 음질은 좀 힘들겠지만 완전히 오픈되어 있다는 이 이어폰의 설계 내에서는 최선의 결과값을 보여줬다고 평가해 볼 수가 있을 것 같아요. 오픈형의 한계, 진동음인 저음을 살리기 어렵기 때문에 보통은 큰 사이즈의 드라이버를 탑재하는데요. 이 모델 역시나 12mm의 드라이버를 탑재했고 에디파이어의 사운드 튜닝 기술을 탑재해서 저음에 많이 신경을 쓴 모습입니다. 그 결과 묵직한 저음과 타격감까지도 어느 정도 느낄 수가 있었어요. K-팝이나 팝, 힙합 같은 대중가요를 듣기에는 충분한 사운드를 들려줬습니다. 또 좋았던 점이 최대 음량이 크다는 점입니다. 완전 오픈형 모델들은 최대 음량이 작은 제품들이 꽤 많거든요. 이 모델은 사이즈도 크게 나온 만큼 출력값도 잘 받쳐줬습니다. 음량을 최대로 하면 좀 시끄럽다고 느낄 정도의 꽤 큰 음량이었어요. 결론적으로 오픈형 고유의 특성을 감안하더라도 큰 볼륨, 높은 해상력, 풍부한 저음 높이 평가하고 싶습니다. 다음은 컴포 플렉스입니다. 14.2mm의 드라이버를 탑재해서 역시나 빵빵한 사운드를 들어볼 수가 있었고요. 동일하게 이 모델도 최대 음량이 커서 이 부분이 좋았습니다. 그리고 보다 높은 해상도의 선명한 음질을 들어볼 수가 있었는데요. 게다가 LDEC도 탑재가 됐죠. 플랫 음원으로 들었을 때 확실히 다른 선명한 음질을 느껴볼 수가 있을 겁니다. 다만 제품의 특성상 야외에서 듣는 경우가 많으실 테고 유튜브 뮤직이나 애플 뮤직, 멜론 같은 이런 스트리밍으로 음악을 주로 듣는다면 굳이 LDEC을 쓰기보다는 보다 안정적인 연결 그리고 긴 배터리 타임을 지원하는 기본 코덱으로도 충분하다는 생각이 들어요. 아무튼 결론적으로는 둘 다 동급 모델과 비교해도 좋은 퀄리티를 보여줬고요. 하지만 두 모델을 동시에 비교해서 들어보면 차이는 좀 느껴졌습니다. 컴포 C는 완전 오픈형 이어폰인 만큼 저음에 많이 강조가 된 사운드였고요. 그렇기 때문에 착용 각도나 방향에 따라서 꽤 묵직한 저음을 느껴볼 수 있을 겁니다. 컴포 플렉스도 어느 정도는 저음에 강조가 되어 있긴 하지만 그래도 컴포 C보다는 좀 더 자연스럽고 중립적인 사운드였고 LDEC을 지원하기 때문에 해상도 높은 사운드를 들어볼 수가 있었습니다. 통화 품질 또한 기대 이상으로 좋았는데요. 대신 두 모델의 퀄리티 차이는 좀 있었습니다. 비교 후기 듣기 전에 여러분도 일단 같이 들어보시죠. 지금은 아주 조용한 환경에서 에디파이어 컴포 C로 녹음을 진행하고 있습니다. 제 목소리 얼마나 선명하게 들리는지 여러분도 한번 들어보시기 바라겠고요.
지금은 아주 조용한 환경에서 컴포 플렉스로 녹음을 진행하고 있는데요. 제 목소리 얼마나 잘 들리는지 한번 확인해 보시기 바라겠습니다. 자, 이번에는 차들이 많이 다니고 있는 도로에서 테스트를 해보고 있는데요. 소음을 얼마나 잡아주는지, 그에 반해 제 목소리는 얼마나 선명하게 들리고 있는지 이 부분 중점적으로 들어보시기 바랍니다. 자, 지금은 차들이 많이 다니는 도로 환경인데요. 컴포 플렉스는 과연 소음을 얼마나 잘 잡고 목소리는 얼마나 선명하게 잘 들려주는지 여러분들도 한번 비교해 보시기 바라겠습니다. 자, 지금은 옆 사람과 있어도 대화가 힘들 정도로 70dB 이상의 아주 시끄러운 공사장 환경인데요. 그 목소리가 얼마나 잘 들리는지 한번 비교해서 들어보시기 바라겠습니다. 마이크 테스트, 마이크 테스트. 자, 마지막은 아주 시끄러운 공사장 환경입니다. 옆 사람과 있어도 대화하기가 힘든 정도의 소음 수준인데 제 목소리 얼마나 잘 들리는지 여러분들도 한번 비교해 보시기 바랍니다. 마이크 테스트, 마이크 테스트. 일단 아셔야 될 게 보통의 콩나물 디자인 그리고 인이어 이어폰들과는 마이크의 위치나 방향 등의 이유로 설계적인 불리함은 가지고 있어요. 이 부분 감안하시고요. 일단 좋았던 점은요, 마이크의 출력값이 큽니다. 상대방이 들을 때 보다 큰 목소리를 들어볼 수가 있고요. 그리고 소음 제거 퀄리티도 꽤 좋았어요. 70에서 80dB 수준의 공사장 소음에서도 꽤 소음을 잘 잡아줬죠. 대신 목소리 선명도에 있어서는 제품의 차이가 느껴졌는데요. 이 두 개의 마이크 AI 알고리즘이 탑재된 컴포 플렉스가 소음 제거도 잘 해줄 뿐만 아니라 목소리 선명도까지 더 좋았습니다. 컴포 C도 이어 클립형 치고 나쁘지 않은 퀄리티여서 일상생활에서는 나름 쓸만하겠지만 야외에서 그리고 시끄러운 환경에서 자주 통화를 하는 분이라면 컴포 C보다는 컴포 플렉스를 더 추천드리도록 할게요. 물론 쓰면서 아쉬웠던 점이 아예 없었던 건 아닙니다. 제품 퀄리티의 문제라기보다는 완전 오픈형 이어폰 자체의 특징을 이해하시고 구매하는 걸 권장드리는데요. 우선 디자인이 평범하지는 않죠. 이건 장점이자 단점이 될 수도 있는데 물론 이런 디자인을 선호하는 분들도 꽤 계실 테고 오히려 패션 아이템으로 잘 활용해 본다면 장점도 많을 텐데 반대로 평범하지 않은 디자인은 사람에 따라 호불호가 갈릴 수는 있겠죠. 그래도 옛날에는 이런 귀에 거는 이어폰이라고 하면 아재력이 막 올라가는 그런 디자인이 좀 많았는데 세대를 거듭하면서 이젠 이런 형태도 이질감 없이 자연스럽게 착용할 수 있는 그런 디자인으로 잘 나오고 있다고 생각이 들어요. 완전 오픈형 이어폰의 장점이 외부 소음을 들을 수 있기 때문에 운동이나 야외에서 보다 안전하게 사용할 수 있다는 건데요. 반대로 이게 단점이 될 수도 있습니다. 시끄러운 야외, 음식점 같은 곳에서 집중하면서 컨텐츠를 감상하기엔 한계가 있죠. 그리고 운동용에 최적화된 모델이기 때문에 기본적으로 터치가 다소 둔감한 편인데요. 대신 이런 부분은 앱에 들어가서 사용자에 맞는 민감도를 설정할 수는 있습니다. 너무 민감할 경우 민감도 설정에 따라 오작동 가능성이 있으니까 사용하기 전에 앱에 들어가서 적절한 세팅을 해주는 게 좋겠죠. 마지막으로 휴대성입니다. 아무래도 구조상 이어폰의 사이즈가 다소 크죠. 특히나 컴포 플렉스는 그 중에서도 사이즈가 큰 편입니다. 주머니에 넣고 다닌다면 볼록 튀어나올 정도예요. 휴대성 면에서는 다소 아쉬울 수가 있겠습니다. 먼저 가격부터 살펴볼게요. 두 제품 모두 출시가는 99,000원인데요. 이 모델들 한국 정발되었다고 말씀드렸죠. 정발 기념으로 기본 할인 행사를 진행 중이고요. 추가적인 할인 행사가 있다면 제가 주기적으로 고정 댓글에 할인 정보와 가격 적어드릴 테니까요. 관심 있는 분들은 댓글란 참고하시기 바라겠고요. 에디파이어는 가격 대비 품질 퀄리티가 좋은 브랜드이기 때문에 완전 오픈형 모델들 중에선 지원하는 스펙 대비 합리적인 가격대의 포지션을 잘 잡고 있었다고 평가하고 싶습니다. 이번 리뷰에선 에디파이어의 컴포 C, 컴포 플렉스 두 모델의 각기 다른 특징과 기능들 살펴봤는데요. 전반적으로 두 제품 모두 오픈형 이어폰의 장점을 최대한 잘 살렸고 무엇보다 뛰어난 착용감과 시원시원하고 선명한 음질을 제공하기 때문에 운동 그리고 일상생활에서까지 사용할 수가 있는 모델이었습니다. 오픈형 설계의 특성상 외부 소음에 유입이 있다는 점, 개인별 착용 방법 그리고 디자인적인 요소 등 이런 부분만 잘 고려한다면 충분히 만족하면서 쓸 수 있는 만족감 높은 제품이 될 거라 생각이 들어요. 두 제품을 번갈아서 사용해 보니까 사용자에 따라 특성은 나눠지는 제품이었는데요. 먼저 이 컴포 플렉스, 음질이나 통합 품질에 좀 더 신경을 쓴 모델이었고요. 무엇보다 통합 품질에 있어선 이어쿠형 모델들 중에서도 좋은 퀄리티를 가지고 있기 때문에 특히나 야외에서 자주 통화를 하는 분들이라면 이 모델 추천드리고 싶고요. 그만큼 러닝이나 라이딩 그런 특정 용도에서는 가장 최적화된 모델이 아닐까 싶어요. 다만 데일리용으로 쓰기에는 디자인이나 휴대성에서 제약은 있습니다.
반면에 컴포 C는요, 데일리용으로 써도 충분할 만큼 전체적으로 밸런스 좋은 모델이었어요. 또한 휴대성이나 사용 편의성에도 강점을 둔 모델이니만큼 적당한 음질과 통합 품질, 그리고 디자인이나 휴대성에도 충분한 강점이 있었습니다. 적정 타협 수준에서 일상용부터 운동까지 다양한 용도로 활용할 수 있는 올라운더 모델이라고 볼 수가 있겠습니다. 무엇보다 정말 편한 착용감 덕분에 어떤 용도로 쓰던 만족감은 확 올라갈 겁니다. 이상으로 두 모델에 대한 리뷰 마치도록 할게요. 각 제품의 특성 그리고 장단점을 참고해서 여러분에게 잘 맞는 제품 선택하시길 바랄게요. 구독자 이벤트도 있으니까 잊지 말고 참여해 주시고요. 그럼 저는 인사드리도록 할게요. 오늘도 득템하세요. 고맙습니다.